ఏసయ్యా ఏసయ్యా మొడుకో నానయ్యా ఏసయ్యో ఏసయ్యో దండాకో నీకు అందరికి ఏసుదేవుటి పెదిరితే వందనాకు నేంటే దేవుటి వాగ్దానం జ్ఞానం మందని మనసు వెరిసి కీర్తికి దూరంగా మనతో జ్ఞానమిల్లో మనసు విర్రవీగి భారీ అయ్యో ఎంజరుడ్డితో సామెతల పుస్తకము 14వ అధ్యాయము 16వ వచనం ప్రార్థన. యేసయ్యా నీకు వందనకు తండ్రి, అయ్యా నీ మాట తినిపేసి మీకు వందనకెచ్చనము కృతజ్ఞతకెచ్చనం. నీ పిల్లను కుటుంబకిని అయ్యా నాయన తండ్రి నిమ్మ కాపాడ జ్ఞానమీసి నడిపిస కీడికి దూరంగా తాసి నీ రెక్క నెడుపో నీ కాపుదలతే మున్నెడికి నడిపిసింజరు. ఈ మాట అంతా ఏసై పెదెత్తే తలపురమినం తండ్రి. ఆమెన్.